ธาตุคำ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งต๋อนนี้หลวงพ่อก็ได้เดินทางมาเถิงเป๋นตี้เรียบร้อยแล้วนะ สักกำนึ่งก็จะได้ขึ้นสู่ธรรมาสน์นะ หลวงพ่อพระครูอดุลศิลกิจนั้นเป๋นปรมาจารย์ เป๋นครูบาอาจ๋ารย์ มีลูกศิษย์ลูกหานักนะ วันนี้เฮาท่านตังหลายก็จะได้มาปู๋จาพระธรรมกำสอนตี้ท่านจะได้เตสน์นะ ในวันนี้ สำหรับท่านเจ้าภาพก๋านเตสน์ในวันนี้ กัณฑ์มหาราช นายแพทย์ธีรทัศน์ ศรีบุญนาค คุณโยมจำลอง วงศ์สิริอำนวย คณะผู้บริหารพนักงานบริษัท แลนด์ แอนด์ เฮ้าส์ จำกัด และคุณแม่คำปัน ปินทรัตน์ เป๋นเจ้าภาพก๋านเตสน์กัณฑ์มหาราช กัณฑ์นี้จะเสียงใหญ่ ตะกี้เฮาฟังเสียงน้อยนะ เดี๋ยวนี้เสียงใหญ่ละนะ เสียงใหญ่ หลังคาวิหารนี่สั่นพบๆ อะนะ อันนี้ลูกคอหลวงป้อเก้าจั๊นนะวันนี้ ฉะนั้นแล้วก็นะ ตั้งอกตั้งใจ๋ฟัง กัณฑ์นี้นี่ใผตึงบ่หลับ เพราะว่าหลับได้หลายตื่นละ กัณฑ์นี้ตื่นกั๋นหมดละนะ วันนี้จะได้ฟังพระเดชพระคุณนะ หลวงพ่อ ในโอกาสนี้ ต๋อนนี้ท่านเจ้าภาพจุดเตียนส่องธรรมเป๋นตี้เรียบร้อยนะ ป้ออาจ๋ารย์จะได้อาราธนาธรรมเป๋นลำดับต่อไป อันต่อไปก็เป๋นธรรมมหาราช เป๋นธรรมผูกตี้ 11 นะครับ ก็ท่านพระครูเฮาก็จะได้เตสน์ธรรมแบบเสียงใหญ่ๆ ป้อนางก็จะอาราธนาเสียงใหญ่ สังฆบาลได้ฮับก๋านฟังมาบ่ขาด บัดนี้ก็มารอด มหาราชก๋านใหญ่กว้าง ปางเมื่อพราหมณ์นำลูกพระเจ้าจ้าง จื้อกัณหาจารี มาสู่เมืองสีพี แห่งดาวราชสนใจ๋ ต้างก็มีใจ๋จุ้มเจยบาน ก็ไถ่เอาหลานสองหน่อแก้ว ไถ่ออกแล้วได้เป๋นนายนำ 16 อาลัย ทรงเกศเกล้าสองหน่อเนาหากดูงาม ลำดับต๋ามคาถามีบ่ขาด 69 บาทบาลี เกล้ากระผมขอนิมนต์ท่านอาจ๋ารย์ครูบาเจ้า เป๋นลูกศิษย์พระมุนี ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม ผู้ข้าขอใส่ระบำกราบเกล้าและกราบไหว้ คือมูลศรัทธาผู้ข้าตังหลายได้นมัสก๋านไขกิริยาหื้อมันแจ้ง เพื่อหื้อเถิงใจ๋แจ้งแก่มูลศรัทธา และนาอนุกัมปิมังปัญจังอาราธนังกะโรมา ขอถวายความเคารพพุทธพิมปาสารูปเจ้าเก่าใหม่ ยังพระวิหารหลวงของวัดสวนดอกพระอารามหลวงฐานันตระตี้นี่ และขอถวายความเคารพยังท่านเจ้าคุณพระราชรัชมุนี เจ้าอาวาสวัดสวนดอกพระอารามหลวง และเจ้าคณะอำเภอเมือง พระสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ เจริญพรศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้วัดสวนดอกร่วมกับมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ ก็ได้จัดหื้อมีก๋านแสดงพระธรรม มาเตสนามหาจาติเวสสันดรจาดก ตึง 13 กัณฑ์ เรียกว่าตั้งธรรมหลวง ต๋ามภาษาล้านนา ซึ่งในโอกาสนี้ ศรัทธาญาติโยมตังหลายก็ได้เข้ามาสู่สถานปริมณฑลพิธี บัดนี้มาเถิงกัณฑ์ตี้ 11 ซึ่งเป๋นพระธรรมเตสนาจื้อว่ากัณฑ์มหาราช สำหรับก๋านเตสน์มหาจาตินั้น ต๋ามโบราณแล้วก็จะมีทำนองและเสียงประกอบกั๋น ถ้าหากว่าธรรมนั้นมีเนื้อหาเกี่ยวกับจารีกัณหา ก็จะใจ๊เสียงน้อย และระบำตี้มันโศก ก็เรียกว่าระบำวิงวอน หรือว่าระบำป๊าวไกวใบ ถ้าหากว่าเสียงไปตังพระเวสสันดร ก็จะใจ๊เสียงก๋าง ก็จะใจ๊ทำนอง เรียกว่ามะนาวล่องของ ถ้าหากว่าใจ๊เสียงใหญ่ ก็เกี่ยวกับชูชกกา หรือว่าเจ้ากรุงสนชัยกา ก็จะใจ๊เสียงใหญ่ ก็ระบำก็อาจจะใจ๊ทำนองหมาไต่คะนา เพราะฉะนั้นก็ศรัทธาญาติโยมก็ฟังมาหลายกัณฑ์ ก็อาจจะกึ๊ดว่า เอ๊ะ เสียงตุ๊เจ้าบึดน้อยบึดใหญ่ บึดก็ทำนองจ๊า ทำนองเวย เพราะนั้นก็เป๋นไปต๋ามกัณฑ์ตี้เปิ้นได้ฮ่ำได้เฮียนมา บัดนี้อาตมาก็จะเตสนาธรรมกัณฑ์ตี้ 11 ปกติแต่ก่อนเมื่ออาตมาเป๋นสามเณรน้อย ก็เตสนาธรรมกัณฑ์สักขติ กัณฑ์กุมาร กัณฑ์มัทรี มาจ๋นเป๋นตุ๊เจ้า พออายุได้ประมาณ 50 ขึ้นไปนี่ เสียงน้อยก็เริ่มจะบ่ใค่ไหว เสียงบ่อดเหมือนเดิม ก็มาเตสน์ธรรมเสียงก๋างและเสียงใหญ่ ก็ได้ฮับก๋านฝึกมาจากครูบาอาจ๋ารย์ เป๋นทำนองโบราณ ก็จะฮักษาทำนองของครูบาอาจ๋ารย์ไว้ หื้อศรัทธาญาติโยมตังหลายได้ฟังในโอกาสต่อไป ต่อไปจะใส่กาบเก๊า กำว่ากาบนั้น ความจริงแล้วคนโบราณนี่ดูเหมือนว่าเป๋นกาบกล้วย กาบไม้ กาบปี๋ ตี้มันจะห่อหุ้มเนื้อในไว้ ก็คือเป๋นกาบเก๊าและกาบป๋าย ก็จะประกบหน้าธรรม ซึ่งเฮาฮ้องว่าเนื้อธรรมไว้ ตังหน้าก็จะเป๋นกาบเก๊า เกี่ยวกับเรื่องคำกำสอนหรือเรื่องต่างๆ นานา สำหรับกาบป๋ายก็มักจะยกเอาเนื้อเรื่องนั้นมาย่นย่อเป๋นก๋านสรุป หื้อแก่ศรัทธาญาติโยมตังหลายฟัง แต่ว่าวันนี้จะดูเหตุก๋ารณ์ว่า ถ้าหากว่าใจ๊เวลาเตสน์เมิน ก็อาจจะมีกาบป๋ายเป๋นอย่างอื่น อาจจะบ่ได้สรุปเนื้อธรรมก็เป๋นได้ ก็ขออภัยกับศรัทธาญาติโยม ณ บัดนี้จะได้ใส่กาบเก๊าต๋ามสมควรแก่กาละเวลาต่อไป อะหัง เม วะ ตา โพ นะ โต ฟังลา จุ่งฟังรา สมณะศรัทธาและมูลศรัทธาตังหลาย ตังญิงและจาย หลวงหลายใหญ่น้อย อันมานิดนั่งอยู่เป๋นถอยอยู่ดาฟัง พุทธวจนัง ยังกำสอน จุ่งปากั๋นจ๋ำจื้อไว้ เป๋นดั่งไม้ไต้สองมะกาดัง จุ่งปากั๋นสวะวางก๋านน้อยและก๋านใหญ่ เอาใจ๋ใส่ในก๋องกุศล จุ่งปากั๋นแป๋งใจ๋ต๋น หื้อว่าง แล้วจั้งเก็บเอาสาระธรรม อย่าเหมือนกำโบราณกล่าวไว้ ว่าเหมือนกบเฒ่าอยู่เฝ้าดอกบัวบาน แม้นว่าเมินนานเป๋นขวบ ก็บ่ได้ปบจวบไกสอน ฟู่ฝ่ายผมรมิน เผิ่งอยู่ไม้เนิงไก๋ต๋า ก็ปากั๋นมาเซาะสอด มาล้อนเอายอดบัวไข่ อุปไมยดังนี้นา ก็มาได้แก่หมู่ญิงจาย พ่องฟังดายฟังเป่า ฟังบ่ฮู้เก๊าเถิงป๋าย บ่ติดตวยสายสืบสน บ่ได้สืบค้นเอาแก่นและเอาสาร ก็มาเหมือนนิทานกบตั๋วเฒ่า มานั่งอยู่เฝ้าเก๊าดอกบัวดาย เหตุนั้นต้านตังหลายจุ่งได้จ๋ำจื้อไว้ เตี้ยงจักได้สุขสามประก๋านนัก คือว่าสุขในสงสารลุ่มหล้า สุขในเมืองคน สุขในเมืองบนจั๊นฟ้า และสุขในเมืองแก้วยอด อมตะมหาเนรปานนึ่งแลเด นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โปธิสัตโต จะ มันเต จะ สันโมทะมานา สังฆะคันติเย อัสสะเมวะ สิงสุ จุจะโก ภิกขุ มาเร กะเหตวา สัตถิโย จะนังกัง ปะฏิปัญเจ เตวะตา กุมารานัง ยาจะลัง กะเลงสุ ลำดับธรรมมาเตสนา ส่วนอันว่ามหากษัตริย์สีและราชมัทที ก็มีใจ๋อภิรมย์จมจื้นยินดีซึ่งกั๋นไปมาแล้ว ก็อยู่ในแก้วกุสาลากัณฑ์อินตา ธิราชหากแต่งไว้หื้อแก่ต๋นไท้นั้นแล จูจักโกปิ เมื่อนั้นจูจังกะพราหมณ์ ก็เอาสองกุมารงามปี้น้องเข้าสู่ห้องพนาลัย เสียงโหนตางไกล เหลียวโลด ได้ 60 โยชน์กะนานา เตวดา ก็มาต๋ามรักษาบ่ขาดยังสองน้อยราชกุมาร เมื่อพระสุริยะลงต่ำ เข้าสู่ค่ำลับเหลี่ยมเขา พราหมณ์ก็เอาสองกุมารหน่อไท้ผูกกับคุ้มไม้ ให้นอนเหนือดินทราย ตั๋วมันกั๋วต๋าย แต่เนื้อเบือมันก็บ่เอือ สองลูกภูธรมันก็คืนนอนก๋าไม้ตี้มาไขว่สุมกั๋นวันนั้นแล ตัสเมง ขะเน ในขณะยามนั้นมีเตวบุตรต๋นนึ่งงามวิเศษ เนรมิตเปตเหมือนดีหลี ดุจจะรังรสี ต๋นป้อก็ไหว้หน้าล่อเข้ามากำ เตวดาต๋นนึ่งวิเศษ เนรมิตเปตเหมือนนางมันที ก็เข้าไปแก้ป่อยสองสะเลปี้น้องหื้อป๊นจากบ่วงก้องเครือเขา ก็เอากั๋นหนวดฟันยังหัตถบาทตี้เจ็บตี้เมื่อยหื้อหายเหนื่อย อันพราหมณ์เต สลงเกสีหมวดเกลาเข้าเครื่องติ๊บเหล้าหลายประก๋าน กิ๋นอาหารอันมีรสหลายหลาก แล้วหื้อนอนเหนืออาสนะอันเป๋นผาสุกมากยิ่ง บ่ค่อนเกร็งสวัสดี ในหลายที คืนนั้นนาแล รุ่งสายฟ้าปุ้งขึ้นมา เตวดาก็หื้อสองปี้น้อง เข้าสู่บ่วงก้องเครือเขา หื้อสองนงราว นอนดังเก่าดังพราหมณ์ผูกไว้ เตปะไทยก็อ่อนทลาย หายไป ก็มีวันนั้นแล อันว่าสองกุมารา อันเตวดาต๋ามรักษาบ่ขาด บ่มีพยาธิอันใด ก็ไปต๋ามพราหมณ์นั้นแล ส่วนจู้จังกะพราหมณ์ อันเตวดาหากบันดาลหัวใจ๋ว่าจักไปสู่เมืองกลิงกราช อันเป๋นอาวาสแห่งต๋น ก็หลงหนไปสู่เมืองเจตุตรนคร โดยอันนอนหนตางได้ 15 วัน ในคืนอันพราหมณ์จะไปรอด ต๊าวไท้ยอดสนใจ๋นอนสำราญในปราสาท ในเมืองเกี้ยวราชปุรี ในหลายถีจะใก้รุ่ง ต๊าวก็มามุ่งฝันหัน นิมิตทางฝันมีดังนี้ ว่าต๋นนั่งอยู่ตี้พิจารณากำหันใจ๋ ผู้นึ่งดำมาดา นำเอาสองดอกบัว มาตูนตั้งไว้เหนือพระหัตถ์กษัตริย์ตัทรงค์ในโอตังสอง ฝันว่าละอองไกรสรฟุ้งขึ้นเหนืออก ตกลงมาเหนือตักก็มีแล โส ปะผุจจิตวา ต้าวสัญชัยสะดุ้งตื่นตังฝัน กันรุ่งเจ๊าก็หาพราหมณ์ตังหลาย อันตำนายตวายนิมิต มาสู่ตี้โรงพิจารณา จึงถามดูยังเหตุ เปื้อจะหื้อแจ้งเจตกำฝัน ฝูงพราหมณ์อันจบเปต จึงบอกเหตุถวายสาร ว่าเตวะข้าแด่พระผู้บานเป๋นเจ้า ญาติเผ่าวงศาแห่งพระราชา ต๋นบุญมาก อันปัดพรากไปนาน บ่มีหลาน ก็รอยว่าเป๋นลูกเต้า จะได้เต้าเข้ามา เถิงในวันนี้จะแล ต้าวสัญชัยต๋นวิเศษ ก็ทรงเกล้าเกศ กาละเกล้าเกศละสี ด้วยน้ำมุทาดีงามแล้ว ก็ต๋นแก้วก็เสวยอาหาร อันมีรสหลายปางก๋านต่างๆ แล้วก็ยกย่างเข้าสู่โรงพิจารณากำ เตวดาก็นำเอาสองเจื้องเจ้ากับพราหมณ์เฒ่าแก่จันลาไป ผ่าโก๋นแก่ต้าวไท้ในตี้ไกลขวางหลวง ตัดตี้ดวงเนตรแห่งต้าวสัญชัย ต้าวจักพรรณนาไข ยังรูปจึงแสงสรุปคาถาว่า กัสเสตัง มุขมาภา นติ เอวัง เอวะ วัตตา มังกินา ดังนี้เป๋นต้น พ้นโต อามัจจา ดูราเสนาอามาตย์ อันมาเต๋มห้องราชสิงสนาม อันว่าขเบศนางาม รุ่งโรจน์งามแต๊ สดใสงาม ดั่งต๋อมคำอันจ้างหลอม ล่อเบาเรืองเหลือเล้า โดยฟองไฟ จักเป๋นกุมารน้อยน้อย และญิงใด นั้นจา กุมารตังสองประกอบไปโดยอังคปัญจังกาน้อยใหญ่เสมอกั๋น กุมารน้อยจายใดอันมาก่อนหน้า สังมาเหมือนหลานแก้วกำพร้า ป้อจาลี และนาลูกญิงใดมาต๋ามหลังปี้เล็งถี่แต๊ เหมือนนางแก้วกัณหา หลานกูมาเจน และนา เอวังราชา พญาสัญชัยยะราชากล่าววรรณนาสองกุมารโดยคาถาสามประก๋านดังนี้แล้ว ต๋นแก้วจึงป๋งอาชญาอานัตสัญญา อามาตย์แก้วว่าต้านจุ่งลุกแล้วไปปันเกาะ กุมภัณฑ์นะ เอาพราหมณ์เฒ่ากับสองหน่อเนากุมารมาสู่สถานในโรงหลวง รีบเต๊อะ ตี้นั้นนายนักก๋านนะ อามาตย์ลุกโดยอาชญาปัน ไปยับยังพราหมณ์เฒ่ากับสองหน่อเนากุมารนะ มาสู่สถานโรงราช จึงมีสุภาสารจงโจทย์ไขพระโอษฐ์เจียรจา ว่า กุโต นุตวัง ภาละตวาโจ อิเม อเนจิตาระเก ดังนี้ ดูราต้านพราหมณ์ ต้านได้สองกุมารปี้น้อง มาแต่ห้องแดนใด และแดนใด เมืองเฮาไก๋ บ่ใจ้ไก๋ พราหมณ์แขกได้มาเถิงรอดเติงเตเนแล้ว จะเอาหลานแก้วกูไปตี้ใดจา จุจักกะพราหมณ์ได้ยินพระองค์ก๋านเต้าใหญ่นาไขม่านตูนสารว่า ไมหัง เต ตาระกัง เตวะตินนา จิตเตนะ ดังนี้ เตวะ ข้าแด่พระเตปินสันใจ๋นรินทร์เจ้าเจื้อง แผ่นดินฟ้าเฟื่องเคารพ ข้าขอนบพระบาท อันว่าสองเจ้าราชกุมาร อันเป๋นวงศ์วานปี้น้อง เกิดร่วมต๊องแม่เดียวมา อันพระนราธิเบศรเต้าเวสสันดรราชสีห์ อันอยู่กิริป่าไม้ ได้ลูกแก้วแก่นไท้เป๋นตาน โดยใจ๋บ้านจมจื้นหอมหื่นโดยศรัทธา สองกุมารนี่นา ข้าได้จากป่าไม้เมื่อเดือนเป็งมา นับแต่นั้นนาดูนานสะรำ 15 ค่ำเดือนดับนี้แหละ อัฏฐะในกาละยามนั้น เต้าสันใจ๋ เล็งหันสองสายใจ๋กำพร้า บ่ป๊นจากข้าจีพราหมณ์ จะเอากำงามมาโลมเล้า สองหน่อเจ้าหลานต๋น ก็จึงนิพนธ์คาถาว่า ราชปุตติจา โว มารตา จามปุนตั๋วจา โว เปนตา ปุมปะเม อังกะมะลุยหะ กิงนุ ตินทันทะตารกา ดูราเจ้าจารีหลานรักแก่ปู่เหย แม่เขือเจ้าต๋นองอาจ ก็เป๋นเจื้อจาตินางเมือง พระบุญเรืองต๋นปอ เป๋นเจื้อเต้าหน่อกษัตริย์หลา อันเกิดมาแต่อกปู่เจ้า เกยนั่งอยู่เหนือตักวักเป่า เอาใจ๋บ่ดีใจ๋ดีหลี บัดนี้ตังสองเอากั๋นหนีลีก นั่งป๊นฟีกแดนไก๋นั้นจาหนอ เจ้าจารีจึงขานกำปู่ว่า ข้าแต่ปู่พญา เป๋นเจ้าอันว่ามารดา เผื่อข้าก็เป๋นเจื้อเจ้าฟ้านางพญา ส่วนพระปิตาธิราชก็เป๋นเจื้อจาติกษัตริย์หลา เต้าว่าบัดนี้สองหลานหน่อหล้า ได้เป๋นข้าดายวงศาสายต๋า ตกต่ำไต้อยู่เพ ไว้ยืนยงถวาย ยินละอาย มีมาก มานั่งนี่ก็หากตังขามแล้วแลปู่เอ๋ย ตี้นั้นต้าวสัญชัยนรินทร์ได้ยินหลานต๋นกล่าว จึงไขข่าวกำเคิงว่า สัมเมวัง อวุจจตะ ดูราเจ้าจารี หลานรังแก่ปู่เฮย เจ้าอย่ากล่าวกำเฟือง เจ้าอย่ากล่าวกำฟ้อง ให้ถูกต้องหัวใจ๋หฤทัยกูปู่ ร้อนวะวู้เหมือนขึ้นนั่งก๋องไฟ ก๋านอันใดเป๋นต้าวราชนั่งเหนืออาสนะ หาความผาสุกบ่ได้แลหลานเอ๋ย กิมะกิยังโดยเมตแต๊ สองหลานเป๋นก้านักน้อย ว่าสันใดจุ่งเป จุ่งบอกไปแจ้ง ปู่จักแสงฟังดู พระบุญจูต๋นปู่และต๋นป้อแห่งลูกน้อยหน่อสองหลาน เมื่อจักหื้อตานแก่นไท้ ยังกดแก้ไว้สันใด เจ้าอย่ายามใจ๋ ปู่จุ่งกล่าวฮู้จุอัน มีเข้าของเฮามีบ่ไร จะแต่งให้จีพราหมณ์แลนา กุมารโลเป เจ้าจันเล กุมารได้ยินพระองค์ก๋านต๋นผู้เต้า จมจื้นแย้วบานใจ๋ จึ่งทูลสารขาบไหว้ว่า ข้าแด่ปู่พญาเป๋นเจ้า ข้าน้อยผู้เดียวเป๋นก้า ป้อข้ากดไว้เป๋นสัจจะ ว่าปันคำนิคะนักใหญ่ ปอไปให้แก่จีพราหมณ์ ส่วนนางกัณหางามน้องข้าหลานกำพร้า เป๋นก้าและควรแป๋งจ๊าง ม้าแสงอันร้อย ข้าญิงจายใหญ่น้อย กับตังหัวดีคำสิงขีก็ 101 เป๋นขนาด เป๋นก้านางนาฏกัณหา พระปิต๋าสั่งไว้แล้ว จึงหื้อลูกแก้วและเป๋นตาน แก่พราหมณาจ๋ารย์แก่เฒ่า อันคบเต้าเขาเมื่อขอนั้นแลปู่เอ๋ย ตะโต เมื่อนั้นต้าวสัญชัยยราช และจักป๋งอาชญาอานัตอามาตย์ผู้ฉลาดในราชก๋าน ให้ป๋งราชตานลงเล่าแก่จูจักรพราหมณ์ จึงกล่าวกำงาม ว่าดูรานายนักก๋านอามาตย์ผู้ฉลาดแต่งดา จุ่งไป พิจารณาของรางวัลพราหมณ์แขก จ๊างม้าสู่แต่งและอันและร้อย ญิงจายใหญ่น้อยและงัวงาม คำแดงลามเป๋นปัน 101 ใส่เอาหลานกูมาหลีบเต๊อะ ตี้นั้นนายนักก๋านอามาตย์รับราชอาชญา ไปพิจารณาจ๊างม้าตังหมู่ข้าญิงจายและสิงห์และร้อย บ่กาดงัวอุสุภราชและงัวนม คำแดงอุดมปัน 101 เป๋นขนาดไถ่เอาสองราชออกเป๋นไต ก็มีวันนั้นแลนา ยามนั้นนาต้าวปะจูจักกะพระ ยามนั้นนาจูจักโก ส่วนอันว่าจูจักกะพราหมณ์ผู้เฒ่า อันเดินมา มันได้ตังผาสาทมีปื๊นเจ็ดจั๊น ตังอาสนะอันเจยจม อภิรมย์พระโหด เข้าน้ำโสดโภจนาหาร มีรสหวานหลายยิ่ง กิ๋นเสี้ยงตุ๊กสิ่งเหลือประมาณ ต๋ามอันกั้นอันอยาก ต้องพร่ำพรากมานาน มันมากิ๋นอาหารต๋ามอันมัก อาหารกัดกั้งในไส้ ไฟต๊องไหม้บ่ตัน ต๊องเต็มตันอ้นยน ป๊นปากพราหมณ์ความอันมันอยากจกกิ๋นจุอันอัน เมื่อมันอยู่เรือนมันบันเก่า เต้ากิ๋นแก๋งผักบุ้งใส่กุ้งและตั๋ว พราหมณ์เต้ากิ๋นตังหัว เมียมันกั๋วเต้าอยาก มันก็หากกิ๋นตังหาง ต้ำก๋างขาเอาไว้กิ๋นเมื่อแลง บัดนี้มันมาปบของกิ๋นแปง ตั้งต่างจิ๊นส้มก้างกับมันหมู สองมือถูเข้าปาก เยียะสะสุบสะสาบ สะสุบสะสาบ กิ๋นตังลาบควาย และแก๋งแคเป็ด แก๋งแคเห็ดเผ็ด วะวี่วะวี่ กิ๋นตังปิ้งจี้และปลาเผาแคบหมูมัน เอาไส้ละรันละรัน เต้ายินมันก้อยเกี้ยวปากพราหมณ์เบลเมือบน กิ๋นตังแก๋งต้มอ่อมและจ๋นดังสะสูด ปิ้งไก่รูดตังตั๋ว กิ๋นตังขางัวและห่านต้ม กิ๋นตังจิ๊นส้มและป๋าเจียว แก๋งหนังเหนียวใส่ส้มป่อย เกี้ยวบ่ย่อยสักอัน พราหมณ์มันเยียะมึนต๋าอยู่ พราหมณ์เฒ่าปู่ก้อยเกี้ยวงะงันงะงัน กิ๋นตังแมงมันอึ่งย่าง กิ๋นตังก๋างและดูกตังมวล กิ๋นตังหมากไฟและลูกส้ม กิ๋นตังจิ๊นต้มป๋าจืน เยียะมะมึนมะเมา กิ๋นตังหมากเป๊าและหมากต๋าน กิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เลือกบ่แยง กิ๋นละตังแต๋งและเต้า กิ๋นตังข้าวสาลี ของกิ๋นมีหลายหลาก ปูนปูหมากนางสาวใจ๊เอาถวาย นางตังหลาย พร้อมกั๋นเข้าใก้ เยาะหยอกใย้สำแดงองค์ หื้อพราหมณ์หลงอำนาจเข้าบ่วงบาท ผู้ญิงเขาก็เป๋าปิงปอนปาก พราหมณ์เฒ่าอยากละลอนกิ๋นมะมอนมะมัด สองแก้มกัดมาไหม้ต๊องพราหมณ์ใหญ่ เต้าต้นต๋านต้านพราหมณ์ยินลำบาก อุ้มต๊องออกปากตังคืน กลิ้งพับผืนบนสาด ทะลุทะลาดเลยไป เอาไฟมาส่อง ขดหาจ้องอยู่ละลวันละลวัน ขดหาจานก็บ่ออก หวังจักถอกหื้อเบาใจ๋ กิ๋นยาประจุในก็บ่แป๊ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผง เสี้ยงสามใต้ต๊องพราหมณ์ไก่ ปุ่มปิงฝูงจายญิงตังหลาย จิ่งจุงแขนปลุกลุกเล้า เฒ่าหายใจ๋เศร้าอยู่ยะยกยะยก หวังจักตกป้อยสำปองมาแถมเล่า ซ้ำร้ายกว่าเก่าแถมแลนา ทะเอายามาลูบไล้ หวังจะได้เบาใจ๋ พราหมณ์มันหายใจ๋ใน สะอื้นเสลดขึ้นรูคอ ปานงัวหมอสะเซ้า หายใจ๋เศร้ากลางกับ ต๋าบ่หลับเลือกขึ้น ต๋าเหลือกฟื้นเมือบนนะ ต๋าตกวนตี๋นมือเป๋นเกี่ยว หันบิดเดี่ยวรังงัง ฝูงเขาฮักษาอยู่เฝ้า หันพราหมณ์เฒ่าดั่งจักต๋าย เขาตังหลายพร่ำพร้อมใจ๋ หลิ่งน้อมเป๋นเกี่ยวเดียว เขาจึงเตียวไปหาหมอ มาจุแห่งเปื้อจักแต่ง หื้อพราหมณ์หายไปสู่หมอหัวฝาย ก็ว่าขึดขวางไปสู่หมอหัวหลวง ก็ว่าบ่ได้อยู่ ไปหาเฒ่าปู่ ก็ว่ายายำยังอยู่ ก๋ำบ่ออกไปสู่หมอหัวหงอก ก็ว่ายามาเต๊อะหลาน ไปสู่หมอจ้างตาน ก็ว่ามันต๋ายเสียแล้ว ไปสู่หมอแก้วก็ยังจะยาก ไปสู่หมอปากมาก ก็ว่าอย่าสู้มาถาม ไปสู่หมอสารไป ก็ว่าบ่ฮู้ตี้ ไปสู่หมอยี่ ก็ว่าจะร้าย ไปสู่หมออ้าย ก็ว่ามันต๋ายแล้ว ไปสู่หมอจ้างแก้วก็ว่าผิดเมียมัน ไปสู่หมอคำปันก็ว่าไปก๋านแขก ไปสู่หมอหัวแตกก็ว่าไปสร้างสวนมัน ไปสู่หมอขวัญก็ว่าเป๋นพยาธิ ไปสู่หมอหัวกาดก็ว่าเป๋นไอ ไปสู่หมอคำใบ้ ก็ว่าไปล้อมรั้วบ่ตันมา ไปสู่หมอกุลาก็ว่าหนีไปไร่ ไปสู่หมอไส้ก็ว่าหนีไปนา ไปสู่หมอโหรา ก็ว่าหล่มโป่ง ไปสู่หมอสวนโอ่งมา ก็ว่าไล่ขบเขาจิ้งหลกขึ้นมาดั้งเก่า เขามาแป๋งยาประจุต่างๆ หื้อกิ๋นบ่าข่างก็เสี้ยงสามถง หื้อกิ๋นยาผงก็เสี้ยงสามไต้ ต้องพามเฒ่าไก่แตกเสียงโต ฝูงคนนั้นอยู่งางุมงางุมงางาว นั้นอยู่หั้นสาวสาว เสียงสาวว่าพามเราต๋ายเสียแล้ว บางพ่องก็เบี้ยวปากแล้วไข้หัว พ่องก็เยียะหัวบ่เข้าใก้ พ่องก็อยู่ไห้ระรานระราน พ่องด่าทานหนำใจ๋ พ่องตี๋ก๋องสะบัดใจ๋ไปตะตาด ตี๋หื้อพราหมณ์ขาดใจ๋ต๋าย เขาตังหลายจึงหามพราหมณ์ไปไว้เหนือแต้น เขาว่าเฮาจักได้ผ้าแผ่นตี้ไหนมาปก พ่องก็ปกเอาเบี้ยไปซื้อยังกาด ได้ผ้าขาดผืนนึ่งดั่งย่องวัว เอามาปกตังหัวก็บ่กุมหน้าบ่หุ้ม เขาก็บ่หนาเขินสองต๋าหลับหลิ่ว พ่องก็ว่าอิวหลิ่วกูนี้ยินกั๋ว หนังหัวป้องเหียละลาย เด็กน้อยป้ายหน้าหนุ่ม เขากั๋วปุ๋มพราหมณ์แตกเฒ่าใบ้แบกกิ๋นผิด เสี้ยงจีวิตอินทรีย์ก็เปื้อกิ๋นข้าว ในราชมณเฑียรพระเจ้ายอดสนใจ๋นั้นแลนา เต้าปรมสัญชัย ก็หื้อรีบส่งสก๋านพราหมณ์ปู้ บ่หื้ออยู่ปอยาม ฝูงขาหักหื้อมาหามไปนา ฝูงขาฮ้านย่างจ๊าหื้อหามไปหลัง ผู้ต๋าฟางหื้อมาตี๋ก๋อง ผู้ต๋าป้องหื้อตี๋ก้อง ผู้จ้างฟ้อนหื้อตี๋แสง ผู้ปากแหว่งก็หื้อเป่าปี่แต๊ทะแรมเออ ผู้แขนซื่อก็มาหื้อตื้อ ถือละแอสัตว์กัง พ่องว่ายังยัง พ่องก็ว่าไปไป หันหัวไหวอยู่นะหนุ่มนะหนุ่ม ผู้ต๋าซุ่มหื้อมานำตาง ผู้ต๋าฟางหื้อแบกไม้ไต้ ผู้หูหนวกใบ้ หูหนวกใบ้หื้อมาตี๋ก๋อง ผู้เป๋นปองหื้อมาตี๋ปาด นุ่งผ้าขาดสุยสาย ผู้แขนลายหื้อฟ้อนหลบหลัง ผู้แขนหักหื้อตี๋แสง ผู้ตี๋นแย่งหื้อตบมือ ผู้เฒ่าถือวีกับสาด ผู้ปากเบวก็หื้อมันไปหลาดตังไฟ เขาล่ำไรโศกตอง พ่องก็ฟ้อนแหล่ต๋า พ่องฟ้อนดำสาพด ฝูงหลังคดหื้อถือตุ๊ง ฝูงเป๋นลุงหื้อถือจ้อ ผู้ไห้หม้อก็หื้อมันก้อยลอยไปลอยไป เขาล่ำไรโศกเศร้า ว่าพราหมณ์บาปเฒ่ากาละกินเน เฒ่าบ่ดีจ้างสัปปะรี พ่องก็ว่าพราหมณ์ผู้นี้มันยังมาเอ็นนัก พ่องก็ว่ายังคัก พ่องก็ว่าไปไป หันซากปู่พราหมณ์ไหวอยู่ละลอก พ่องก๋างซอกเหนืองัว พ่องก็มัวฟื้นบ่า พ่องก็ฮ้องด่าว่าเว้ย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  พ่องว่าเจ้าเฮาเอ๋ กรื่นเก๊า เฮาจะเสียพราหมณ์เฒ่า เฮาจะเสียพราหมณ์เฒ่าตัดตี้ใดจา จักเอาไปเผาเสียยังน้ำ ก็จักไว้กิ๋นปลา จักเสียยังนา ก็จักได้กิ๋นเนวและแหน่งและฮวก จักกิเสียยังจอมปลวก เอาไว้กิ๋นเห็ด จักเสียยังเก๊าผักเผ็ด เอาไว้กิ๋นดอก จักเสียยังป้าผักนอก ก็จักเอาไว้กิ๋นนาใบ จักเสียตี้ไก๋ไก๋ ก็ว่าขี้จะขี้เหลียดขี้อ้าง จะเสียใก้ตาง ก็เยียะว่าจักกั๋ว จักเสียตี้ใก้หัวขัว ก็จักเอาไว้ไต่เต้า จักเสียใก้ต้นป๊าว ก็กวดป๊าวบ่หวาน จะเสียใก้เก๊าตาล ก็กวดตาลบ่ใหญ่ จักเสียตี้เก๊าไม้ไผ่ ก็จะเอาไว้กิ๋นหาง จักเสียตี้เก๊าไม้ซาง เอาไว้กิ๋นหน่อ จักเสียตี้ใก้น้ำบ่อ จะเอาไว้ตักกิ๋น จักเสียตี้ใก้สวนผัก ก็ขี้เหลียด เจ้าสวนก็เกียดอยู่มะมงมะมง จักเสียตี้ใก้เก๊าบง ก็บ่เป๋นนา จักเสียตี้ป่าหญ้า งัวก็จะกัด จักเสียตี้ใก้วัด ก็จักหลอก ก็กั๋วมันจักลอก จักเสียตี้ใก้เก๊ากอก ก็ว่าจักเอาไว้เป๋นยา จักเสียตี้ป่าคุ้มป่าคา ก็จะเอาไว้เกี่ยว จักเสียตี้ผีป่าเหี้ยว มันก็จักจัง จักเสียตี้วังน้ำ ก็ว่าจักเอาไว้กิ๋นป๋า เต้าว่าเสียตี้แดนขอก ป๊นปายนอกแคว้นไก๋ประเทศใด ตี้ดินโปดตี้นั้นโสดบ่ดี ก๋าละกินีปายซ้าย ดินจะฮ้ายห่างหา ปายป้างขวา ดินจะไหม้ ตี้สะหนใต้ ดินจะเหลือง หนเหนือลวงเมือง ดินก็จะม้าน ตังสี่ด้านก็ควรวางตำก๋าง เต้านั้นเต้าดีเสียพลาง เขาจึงจวนกั๋นนะ อยู่สะสาวาก เต๋มตุ๊กด่านดาวข่าวตาง เถิงตี้วางพราหมณ์ปู่ เขาจึงอยู่เจียรจากั๋น เปื้อจักผันหาเล่า นิมนต์สาธุเจ้ามาปังสกุล เปื้อจะหื้อเป๋นกุณแก่พราหมณ์เฒ่า เขาก็ไปอาราธนาตุ๊เจ้าวัดน้อย ก็ว่ากึ๊ดขวางไปนิมนต์ตุ๊เจ้าวัดพระสิงห์หลวง ก็ว่าเฮาไปบ่ได้ นิมนต์ไปตุ๊เจ้าวัดเมธังวัดใต้ ก็ว่าเฮาบ่เกยเมือ ไปนิมนต์ตุ๊เจ้าวัดผาสาทวัดเหนือ ก็ว่าเฮาเป๋นตุ้ม ไปนิมนต์ตุ๊เจ้าวัดลุ่ม ก็ว่าเฮาบ่เก๋ง ไปนิมนต์ตุ๊เจ้าวัดอุปปาเม็ง ก็ว่าไปบ่ได้แลต้าน ไปนิมนต์ตุ๊เจ้าวัดสายมูลมาน ก็ว่าบ่ตวาบ่ตวา ไปนิมนต์พระอโยธิยา ก็ว่าบ่ลางบ่ลาง ไปนิมนต์ตุ๊เจ้าวัดเจียงมันลามจ๊าง ก็ว่าเฮาบ่ไปกา เขาก็ไปได้ตุ๊กุลาต๋นนึ่ง ดูหลากหันหน้าหากปุนดีใค่หัว ตังตั๋วย่อมเป๋นขี้เคียนขี้ขาก ลิ้มปากก็เศร้า เก๊ากางก็หยุม ปุ๋มก็แต๊บ หนังเกิบก็ดี ตือเอาสองมือก็โผก เยียะโสโครกผิดกอง สองต๋าปองหลับหลิ่ว อกก็กิ่วแถวแนว แอวก็กด หลังก็โก่ง ปูนกั๋ว หัวก็ซ้ำมาเปิบ หน้าเติบเหยิบบ่ปูนดีดู สองหูก็หนวก จ๋าสวกบ่เจียมตั๋ว เอาผ้ามาปกยังหัว ก้อมก็เยียะ บ่ปากล่อเจียรจ๋า ก้อยลีลาย่างญาติ ตี้แต๊พายอมฝาด หนูก็มากัด ต๋าละปัดก็ขาดสาย สนุกบาดก็เป๋น เห็ดหน้าก็เป๋น เก็ดบ่หอม ขม่อมก็โอ่ง ถงก็ฮั่ว เขาก็ว่าจีจั่วบ่เจียมมา ก็ยืนสะเมียงสองต๋า ไกวแขวนมาเยียะหยะยุ่มยะย่าง มายืนเตียมปางข้างก๋องหลัว ปนดีใค่หัวนักกว่าเจ้น เบนหน้าจิลกจิลกว่าอุปาสกเหย เฮาจะปาสกุลเสียสะหน่อย เอาไม้ต่อยก๋องหลัวเยียะกะกกกะกาก กำปากมันก็สวดว่า นะโม ตัสสะ นะโม ตัสสัง กุสลาธัมมัง อกุสลาธัมมัง ปู่พราหมณ์ต๋ายกายัง อันนี้ก็ไม่ต้อง อันนี้ก็ไม่ออ ว่ากำหลังลำเล่า ซ้ำกำเก่าไปมา กุสลาก็ซ้ำบ่ได้เสี้ยง เมี่ยงในปากก็บ่หลุด บุหรี่ขี้สุดก็บ่ขว้าง ถงขาย่างก็ดีสบายแล้ว มันก็ผันผายปันปอนหลาย หื้อแก่พราหมณ์เฒ่า ว่ากั๋นป้อออกไปตกตี้ดีๆ นั้นเล่า หื้อปันได้ขดได้ขาย กั๋นว่าไปตกตี้ร้าย หื้อขำอยู่หั้นเมินเมินเน่อพราหมณ์เน่อ ยามนั้นมันก็ได้พาปังสกุลแล้วเล่า เยียะกะกกกะกาก ตุ๊เจ้าก็กลับคืนสู่อาราม ก็เมวันนั้นแหละนา เมื่อนั้นพญาสัญชัยกั๋นว่าส่งสก๋านพราหมณ์แล้ว ต๋นแก้วก็หื้อคนตังหลายตี๋ก๋องยายลองเป่าถามข่าวหาญาติวงศา แห่งพราหมณ์นาหัวหงอก ตุ๊กสลอกตุ๊กก๋อง คนตังหลายตี๋ก๋องปานดั่งหน้าก๋องจะขาด ก็เซาะหาเจื้อจ้าดพราหมณ์บ่มี เมื่อนั้นของนานาบ่มีคนเฝ้าเจื้อพราหมณ์เฒ่า เป้าเสียสูญก็ขนคืนมามูลมั่งในราชโกฏาคาร เล่มสางแห่งเต๊าสัญชัยดังเก่า ก็เมวันนั้นแหละนา ส่วนว่าเสนาโยธามวลหมู่ เขาก็มาสู้จุมนุมกั๋นในวันทวนเจ็ด บ่ขาดเต๊าไทยราชสัญชัยยภูมิ ก็กระตำเจ้าจารี กุมารอันเป๋นหลานแห่งต๋น หื้อเป๋นเจ้านำปนไปก่อนหน้า หลานเจ้าฟ้าออกไปโดยยัสสะปริวารหลายมาก เสด็จพลากนครไป ญาติย้ายใหญ่จ้างม้ารถลาด จาวมหาดถมกั๋นไปก็เม วันนั้นแหละนา นิทธิตาจะไปฟั่งตี๋ก้องเตื้อนา พระน้อยก็ยังแถมมาน้อยน้อยนึ่งบ่ปอ นั้น ก็ขอน้อมกราบนมัสการ องค์พระจินมาร พระสัทธรรม และพระสังฆเจ้า ได้เตสน์เตสนามหาราชมาแต่เก๊า ได้เพิ่มเข้าออกจากดวงธรรม ก็มากลัว เป๋นเวรและกรรม ขออย่าได้เป๋นนิวรณธรรมอันบาปกล้า อันจะติดต๋ามตวยต๋ามไปจาตินี้และจาติหน้า จุเยื่องอันอัน ขออานิสงส์แห่งพระธรรมอันใหญ่กว้าง จุ่งได้เป๋นดั่งฉัตรมุงบนร่มกว้าง ปกแผ่งำไป เพื่อศรัทธาญาติโยมตังหลาย สุขเกษมใจ๋ไป จุวันยาม เพื่อได้มีความสุข จื้นเจยบานผ่องแผ้ว เพื่อได้สมดั่งกำปรารถนาแล้ว จุเยื่องและอันอันนึ่งแลนา มหาราชปัมปัง นิฏฐิตัง เขยา สังวรรณนาวิเศษจ๋า ฮ้องเหตุยังมหาราชกัณฑ์ใหญ่กว้าง อันประดับประดา ว่าได้ 69 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ ยังแหมสองกัณฑ์เน่อ มาทบจุก่อน จุดก่อนละนะ มาทบจุดก่อนละ เผาศพปู่พราหมณ์เหมาะ เพราะว่าศพปู่พราหมณ์มันเอาไปนิมนต์ตุ๊เจ้าวัดไหนก็บ่ใค่ไปนะ ได้ตุ๊เจ้าเป๋นขี้กากไปว่า เผาศพปู่พราหมณ์นะ ต๋อนนี้ก็เตสน์กัณฑ์มหาราช มี 69 พระคาถา ประจ๋ำปี๋เกิดปี๋จอนะ โดยพระเดชพระคุณหลวงพ่อพระครูอดุลศิลกิจ เจ้าอาวาสวัดธาตุคำ อำเภอเมือง จังหวัดเจียงใหม่นะ ลำดับต่อไปนี้จะได้ถวายกัณฑ์เตสน์ ขอเรียนเชิญท่านเจ้าภาพ นายแพทย์ธีรทัศน์ ศรีบุญนาค นะ ได้ถวายกัณฑ์เตสน์ นะ ณ โอกาสนี้ และต้นกัลปพฤกษ์นะ ซึ่งคุณโยมนายแพทย์ธีรทัศน์ ศรีบุญนาค ได้เป๋นเจ้าภาพ วันนี้ก็ติดงานนะ ได้กลับไปเรียบร้อยแล้วนะ ชุดตี้สอง คุณโยมจำลอง วงศ์สิริอำนวย นะ บริษัทแลนด์แอนด์เฮ้าส์ จำกัด นะ ได้ถวายต้นกัลปพฤกษ์ต้นตี้สอง และชุดตี้สาม ถวายดอกปาริชาต ขอเจริญพรเรียนเชิญคุณแม่คำปัน ปิณฑรัตน์ นะ ได้ถวายกัณฑ์เตสน์ แล้วก็ชุดตี้สุดท้ายนะ คุณโยมไปประเคนกั๋นแล้วกั๋นนะ เชิญ เห็นนั่งฟังตั้งแต่ตะเจ๊าละนะ ตี้อื่นมีก้าญาติโยมผู้สูงอายุ แต่อันนี้น่าจะมาจากมหาวิทยาลัยเชียงใหม่นะ ฟังตั้งแต่เจ๊าละนะ อันนี้ยังบ่ปิ๊กเตื้อ ต่อไปก็จะได้มอบของที่ระลึกหื้อแก่ท่านเจ้าภาพ ขอเจริญพรเรียนเชิญ แม่ครูสิตา แตนนายแพทย์ธีรทัศน์ ศรีบุญนาค และคุณโยมจำลอง วงศ์สิริอำนวยนะ มาในนามของบริษัทแลนด์แอนด์เฮ้าส์ จำกัด อันนี้ก็วัดสวนดอกก็ได้ขอน้ำดื่มตลอดนะ ตั้งแต่งานบวชสามเณรภาคฤดูร้อนนะ คุณโยมก็ได้อนุเคราะห์ ลำดับต่อไปขอเรียนเจิญทุกท่านได้ตั้งใจ๋กรวดน้ำฮับปอนอุทิศกุศล ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีแล ในตีฆากาละบัดนี้ เจ้าสมณะศรัทธา มูลศรัทธาตังหลาย น้อมนำมาตุปะบุพาราจา ดวงดอกข้าวตอกดอกไม้ ธนปัจจัย ไจยวัตถุมวลฝูงนี้ ปู๋จาพระธรรมเตสนามหาชาติเวสสันดรชาดกกั๋น มหาราชอันตนตั๋วแห่งเฮาได้เป๋นพระธรรมกถิกะเตสนาในกาละบัดนี้ มโนเจโตปะณิธากัมมะกัมพาธนา เจ้าสมณะศรัทธา มูลศรัทธาตังหลาย มีมากน้อยด้วยประก๋านฉันใด สะมิชฌันตุ จุ่งหื้อได้ปันอุดม หื้อได้สมดั่งกำมักกำปรารถนา จุเยื่องสุภการ ขอบุญกุศลอันนี้จุ่งปกปักฮักษา หื้อได้อยู่เย็นเป๋นสุข อายุมั่นยืนยาว ได้โจคได้ลาภลาภสการ ขอหื้อได้สมปณิธานใจ๋ใฝ่ จุน้อยใหญ่และญิงจาย กุศลพละบุญหลายมีมาก แม่นจักอุทิศฝากไปหายังมเหสักขา เตวบุตรเตวดา เสื้อวัดเสื้อวา อันฮักษายังวัดวาอาราม จุแห่งจุตี้ ฮักษายังวัดสวนดอกพระอารามหลวงตี้นี่เป๋นเก๊า เตวบุตรเตวดาอยู่เฝ้าเคหสถาน บ้านจองหอเรือนสวนเรือกใก้นากามเขต ประเทศบ้านเมืองเหมืองฝายสายสิญจน์ แม่น้ำจุเถื่อนถ้ำและคูหา ภุมมะรุกขะอากาสะเตวดาอันมีหลายหมู่ ตั้งหน้าอยู่จุมปูอากาศสุทธาวาสสี่ประตู๋เมือง มียศลายเรืองใต้ต่ำ ครุฑนาคล่ำปรมัย ไอสวนสรีกุตตาอามาตย์ แม่ธรณีน้อยนาฏตนจื้อจ๋ำ น้ำหยาดหมายตานนั้นจุ่งจักมีตั้งแต่ดีหลี บ่เต้าแต่นั้นจักผายแผ่บุญนี้หายัง ผู้ล่วงลับดับขันธ์อันเป๋นญาติกา ป้อแม่ปี้น้องวงศาแห่งเขาเจ้าต้านตังหลาย ต๋ายไปเจ็ดเจ้นขกูลเป๋นเก๊า เก๊าเจ้นขกูลเป๋นแดน แม่นได้วางจิตเจตนาอารมณ์อาลัย ไปบ่จ้างตกข้องค้างหว่างจตุระอบาย ก๋ายเป๋นเปรตเป๋นผี ทุกขละกะลี จุ่งหื้อได้ป๊นตี้ยากพรากตี้ตุ๊กข์นั้นจุ่งจักมี บ่เต้าแต่นั้นจักผายแผ่บุญนี้ไปหายังเจ้ากรรมและนายเวรแห่งตน อันเป๋นกรรมเป๋นเวรต่อกั๋น อดีตชาติปัจจุบันชาติ อันนี้แม่นว่าได้กระตำโดยกายกรรม วจีกรรม มโนกรรม สัญญิจะก็ดี บ่สัญญิจะก็ดี ได้ประมาทะล่วงล้ำในอิริยาบถยังสี่ ฮู้แจ้งถี่กระตำไป บ่ฮู้แจ้งถี่กระตำไป ก็ขอหื้อได้ร่ำงับกับหาย ก๋ายเป๋นอโหสิกรรม บ่หื้อได้เป๋นเวรานุเวรติดต๋ามตนตั๋ว ไปจาตินี้จาติหน้า บ่เต้าแต่นั้นจักผายแผ่บุญไปหาสรรพสัตว์ตั๋วน้อยตั๋วใหญ่ สัพเพสัตตาสุขิตาโหนตุ สัตว์ตังหลาย อันไต่ในน้ำหรืออยู่ในน้ำและไต่เหนือดิน สัตว์สี่ตี๋นสองตี๋นหลายจาติ สัตว์ตั๋วอยู่อากาศกลางหาว ตั๋วยาวตั๋วสั้น อปาทะโก หาตี๋นบ่มี เลี้ยงอินทรีย์ต๋ามจาติ ปะหุปะโต มีตี๋นอันมากอันหลาย แม่นว่าได้ฆ่าค่ำขวัญฟรี ผูกมัดด่าบุตรี อินทรีย์ไกรกราด จีวิตขาดตั๋วต๋าย ขอเตจะบุญกุศลอันหลายยิ่งล้ำ ขอหื้อได้ป๊นเสียยังตี้ยาก พรากเสียยังตี้ผาน ขอบุญบันดาลกับหาย ก๋ายเป๋นอโหสิกรรม สัตว์ตังหลายตังปวงอย่าได้มีเวรแก่กั๋น อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น ขอจุ่งหื้อมีสุขในกาละทุกเมื่อนั้นจุ่งจักมีตั้งแต่ดีหลี อายุวัฑโก ตั้งแต่นี้ไปหื้อมีอายุยืนยาวสุขยิ่ง ธนวัฑโก มีเข้าของมากพร้อมทุกสิ่ง อุฬารสิริวัฑโก มีสิริแปดประก๋านครบถ้วน ยศวัฑโก มียศลาภล้วนควรชม พลวัฑโก มีก๋ำลังอุดมภายในภายนอก วรรณวัฑโก มีผิวพรรณงามถูกมอกปอต๋า สุขวัฑโก จ๋ำเริญยิ่ง สุขาโหตุสัพพทา ในกาละทุกเมื่อจุ่งจักมีตั้งแต่ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขี ทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สาธุ ต่อไปก็เป๋นธรรม แล้วก็สักผูกตี้ 12 นะครับ มี 36 พระคาถา